అండి మన చుట్టూ పక్షులు ఉన్నాయి, చాలా హమ్మింగ్ చేస్తున్నాయి. ఆ సౌండ్ మీకు వినిపిస్తుంది చూడండి. మొత్తం మంచుతో కూడుకుంది. ఎలా ఉందో వ్యూ. పిల్లకాలం ఫ్రెండ్స్ చూడండి ఎలా ఉందో. చాలా ఫ్రెష్ వాటర్ ఫ్రీగా ఉంటాయి. ఇక్కడ బర్రెలు కాసే వాళ్ళు కూడా వీటిని తాగుతుంటారు. ఇలా ఉంటాయి. హే హే ఏ మంకీ చూ చూ అనిపించేది. పెద్ద కొంగ అంటారు, చాలా పెద్దగా ఉంటుంది. ఒకసారి అది పైకి లేస్తే అది దాని రెక్కలు ఎలా ఉంటుందో అనుకుంటారు. ఇది చాలా స్మూత్గా అరుస్తుంది. చాలా నాయిస్ నాకు కనిపించింది. ఇక పల్లెటూరులోనే చాలా రోజుల తర్వాత కనిపించింది. అంటే సిటీలో అస్సలకే ఉండవు ఇవి.